गुड इवनिंग पेपर टू बी लो सिस्टम ऑफ सर्कल्स डिफरेंशियल इक्वेशंस कंप्लीट इधी सिक्स मार्क्स वेट है टू प्लस फोर वेरी शॉर्ट शॉर्ट आंसर्स सिनॉप्सिस वी डिनोट सर्कल्स बाय एस इज इक्वल टू एक्स स्क्वायर प्लस वाई स्क्वायर प्लस टू जी एक्स प्लस टू एफ वाई प्लस थ्री इज इक्वल टू जीरो एंड डैश डैश इज इक्वल टू एक्स स्क्वायर प्लस वाई स्क्वायर प्लस टू जी डैश एक्स प्लस टू एफ डैश वाई प्लस थ्री डैश इज इक्वल टू जीरो इफ सी वन सी टू आर द सेंटर्स एंड आर वन आर टू आर रेडियाई ऑफ टू इंटरसेक्टिंग सर्कल्स एस इज इक्वल टू जीरो एंड एस डैश इज इक्वल टू जीरो सी वन सी टू इज इक्वल टू डी देन इफ थीटा इज द एंगल बिटवीन दैम then cos theta is equal to d square minus r1 square minus r2 square by 2 r1 r2 ivanni anamata ante c1 c2 emo two circles kanaka centers r1 r2 emo radius rendu circles two intersecting circles rendu kuda intersect avu aa circles equations ante s is equal to 0 1 s dash is equal to 0 c1 c2 is equal to d aithe aa rendu centers madhya distance d anukunte थीटा ऐंगल देन कॉस थीटा आ रे सर्कल्स मध्य ऐंगि फाइंड चेयर कॉस थीटा इज इक्वल टू डी स्क्वायर माइनस आर वन स्क्वायर माइनस आर टू स्क्वायर बाय टू आर वन आर टू नेक्स्ट इफ थीटा इज द ऐंगि बिटवीन टू इंटरसेक्टिंग सर्कल्स एस इज इक्वल टू जीरो एंड एस डैश इज इक्वल टू जीरो देन कॉस थीटा इज इक्वल टू इध अप्लाई चेयचु इधु थीटा ऐंगल एस इज इक्वल टू जीरो एस डैश इज इक्वल टू जीरो आ इंटरसेक्टिंग सर्कल्स की कॉस थीटा फाइंड चेयर सी प्लस सी डैश minus 2gz dash minus 2ff dash by 2 into square root of g square plus f square minus c sorry square root of g dash square plus f dash square minus c dash two circles s is equal to 0 and s dash is equal to 0 are orthogonal orthogonal ante perpendicular anamata condition entante orthogonal avvali ante which implies and implies that 2 into gg dash plus ff dash is equal to c plus c dash. If s is equal to 0, s dash is equal to 0 or any two intersecting circles and lambda mu are two real numbers such that lambda plus mu is not equal to 0 and lambda s plus mu s dash is equal to 0 represents a circle passing through the intersection of circles. S is equal to 0, s dash is equal to 0. Next. If S is equal to 0, S dash is equal to 0, or any two intersecting circles K belongs to R is not equal to minus 1 open, then S plus K S dash is equal to 0 represents a circle passing through the points of intersection. If S is equal to 0 and a straight line L is equal to 0, a circle or a straight line of straight line unte intersect avu rendu kuda intersect avu then for any real number k s plus kl is equal to 0 s anedi circle equation kada plus k into l l ante line equation represents circle passing through their intersection id anamata aa rendu telaka passing through intersection pass ayye circle equation ee rakamga s plus kl is equal to 0 the equation of common chord of two intersecting circles s is equal to 0 s dash is equal to 0 is s minus s dash is equal to 0 idi very short ki chaala important problem unta s minus s dash ante first circle equation nunchi second circle equation subtract chesthe common chord vachestundi next the equation of common tangent at the point of contact when the circles s is equal to 0 s dash is equal to 0 touch each other is s minus s dash is equal to 0 point of contact dekh common tangent equation find cheyalante adi kuda ante s minus s dash is equal to 0 rendu circles unnai aa circles common tangent the equation of the common tangent find cheyalante next the radical axis of two circles is defined to be locus of a point which moves such that its powers with respect to the two given circles are equal. Next, the radical axis of two circles s is equal to 0 s dash is equal to 0 is
the common chord when two circles intersect at two distinct points. The common tangent at the point of contact when the circles touch each other. వీటికి డయాగ్రామ్ పిక్ పెడతాను వేసి, అప్పుడు ఈజీగా అర్థం అవుతుంది. రాడికల్ యాక్సిస్ ఎలా ఉంటుంది, ఎలా వస్తుంది, అలాగే కామన్ కార్డ్ తర్వాత కామన్ టాంజెంట్, ఇవన్నీ కూడా డయాగ్రామ్స్ ప్రాసెస్ పెడతాను. ది రాడికల్ యాక్సిస్ ఆఫ్ ఎనీ టూ సర్కిల్స్ బైసెక్ట్స్ ది లైన్ సెగ్మెంట్ జాయినింగ్ ది పాయింట్స్ ఆఫ్ కాంటాక్ట్. ది కామన్ టాంజెంట్ ఆఫ్ దీస్ టూ సర్కిల్స్. ఇది సినాప్సిస్. ఇప్పుడు వెరీ షార్ట్, ఫైండ్ ది యాంగిల్ బిట్వీన్ ది సర్కిల్స్ ఎక్స్ స్క్వేర్ ప్లస్ వై స్క్వేర్ ప్లస్ ఫోర్ ఎక్స్ మైనస్ 14 వై ప్లస్ 28 ఈజ్ ఈక్వల్ టు 0. ఎక్స్ స్క్వేర్ ప్లస్ వై స్క్వేర్ ప్లస్ ఫోర్ ఎక్స్ మైనస్ 5 ఈజ్ ఈక్వల్ టు 0. గివెన్ ఈక్వేషన్స్ ఆఫ్ ది సర్కిల్స్ ఆర్, ఫస్ట్ ఈక్వేషన్ ఇది అనుకుంటా, సెకండ్ ఈక్వేషన్ కంపేరింగ్ విత్ ఎక్స్ స్క్వేర్ ప్లస్ వై స్క్వేర్, జనరల్ ఈక్వేషన్ ఆఫ్ ది సర్కిల్ ఉంది కదా, దాదాపు కంపేర్ చేసి ఎక్స్ స్క్వేర్ ప్లస్ వై స్క్వేర్ ప్లస్ 2gx ప్లస్ 2fy ప్లస్ సి ఈజ్ఈక్వల్ 0, వి గెట్ జి వాల్యూ, ఎఫ్ వాల్యూ, సి వాల్యూ ఫైండ్ చేస్తుంది, కంపేర్ చేస్తుంది. జి ఈజ్ఈక్వల్ టు 2, ఎఫ్ ఈజ్ఈక్వల్ టు మైనస్ 2, సి ఈజ్ఈక్వల్ టు 28. ఇప్పుడు ఫస్ట్ సర్కిల్ తలక సెంటర్ సి వన్ మైనస్ జి మైనస్ ఎఫ్ మైనస్ 2 కమా 7. రేడియస్ కట్ ఆర్ వన్ ఈజ్ఈక్వల్ టు స్క్వేర్ రూట్ ఆఫ్ జి స్క్వేర్ ప్లస్ ఎఫ్ స్క్వేర్ మైనస్ సి కదా, స్క్వేర్ రూట్ ఆఫ్ 25 వచ్చు, అంటే 5. ఇప్పుడు సెకండ్ ఈక్వేషన్ని మళ్ళీ ఎక్స్ స్క్వేర్ ప్లస్ వై స్క్వేర్ ప్లస్ 2g-x ప్లస్ 2f-y ప్లస్ c- ఈజ్ ఈక్వల్ 0తో కంపేర్ చేస్తే జీ డాష్ 2, ఎఫ్ డాష్ 0, సి డాష్ మైనస్ 5 వస్తుంది. సెంటర్ సెకండ్ సర్కిల్కి సెంటర్ మైనస్ జీ డాష్ మైనస్ ఎఫ్ డాష్ మైనస్ 2 0. ఆర్ 2 రేడియస్, సెకండ్ సర్కిల్ రేడియస్ రూట్ 9 ఇంటూ 3. ఇప్పుడు ఈ రెండు సెంటర్స్కి మధ్యలో డిస్టెన్స్ దట్ ఈస్ డి, డి ఈజ్ ఈక్వల్ టు c1 సీట్ ఈజ్ ఈక్వల్ టు రెండు సెంటర్స్ మధ్య డిస్టెన్స్, రెండు పాయింట్స్ మధ్య డిస్టెన్స్ ఫైన్ చేయడం మనకు తెలుసు కదా, స్క్వేర్ రూట్ ఆఫ్ 2x1y1x2y2 అనుకుంటే x1 plus x2 whole square ప్లస్ y1 plus y2 whole square. సో రూట్ 14 దట్ ఈస్ 7. తీటా యాంగిల్ అనుకుంటే రెండు సర్కిల్స్కి కాస్ తీటా ఈజ్ ఈక్వల్ టు d² - r1² - r2² / 2r1 r2. ఇవన్నీ ఉన్నాయి కదా మన దగ్గర, అవి సబ్స్టిట్యూట్ చేస్తాయి, హాఫ్ వచ్చింది. కాస్ తీటా హాఫ్ ఎప్పుడవుతుంది, తీటా ఈజ్ ఈక్వల్ టు 60 degrees. సో అది ఆ రెండు సర్కిల్స్ కనుక రెండు సర్కిల్స్ మధ్యలో యాంగిల్. నెక్స్ట్ షో దాట్ ది సర్కిల్స్ గివెన్ బై ది ఈక్వేషన్స్ ఎక్స్ స్క్వేర్ ప్లస్ వై స్క్వేర్ మైనస్ 2x మైనస్ 2y - 7 ఈజ్ ఈక్వల్ 0, 3x² + 3y² - 8x + 29y = 0 ఇంటర్సెక్ట్ ఈచ్ అదర్ ఆర్థాగ్నలీ. రెండు కూడా ఆర్థాగ్నల్గా ఇంటర్సెక్ట్ అవుతున్నాయి అని చెప్పి, అంటే వాటి మధ్యలో యాంగిల్ 90 degrees అని చెప్పి చూపించారు. మన కండిషన్ ఉంది కదా, అంతా ఆర్థాగ్నల్గా కట్ అయితే. సో ఈ కండిషన్ అప్లై చేస్తే చాలు, 2gg' + 2ff' అది c + c' అని చెప్పి చూపించారు. అప్పుడు రెండు కూడా ఆర్థాగ్నల్గా ఇంటర్సెక్ట్ అవుతున్నాయని చెప్పి, ఈక్వేషన్ నెంబర్ 1 అనుకుంటాం, ఫస్ట్ సర్కిల్ ఈక్వేషను. సెకండ్ సర్కిల్ ఈక్వేషన్ ఏం చేద్దామంటే 3తో డివైడ్ చేస్తే అప్పుడు x² + y² - 8/3x + 29/3y = 0. ఇప్పుడు ఈక్వేషన్ 1తో ఫస్ట్ ఈక్వేషన్ కంపేర్ చేయాలి. ఫస్ట్ ఈక్వేషన్ని సారీ జనరల్ ఈక్వేషన్ ఆఫ్ ది సర్కిల్ x² + y² + 2gx + 2fy + c = 0తో కంపేర్ చేస్తే gfc వాల్యూస్ ఫైండ్ చేస్తాం. అలాగే సెకండ్ సర్కిల్ ఈక్వేషన్ని x² + y² + 2g-x + 2f-y + c-0తో కంపేర్ చేస్తే g-f-c- ఫైండ్ చేస్తాం. ఇప్పుడు కండిషన్ 2gg-, రెండు ఆర్థోగోనల్ సినాప్సిస్లో చెప్పుకున్నాం కదా, 2gg-2ff-c + c-. చేశాక అప్పుడు ఈ రకంగా సాటిస్ఫై అవ్వాలి కండిషన్, అంటే రెండు ఈక్వల్గా రావాలి. 2gg-2ff-7 వచ్చింది, అలాగే c + c' - 7 వచ్చింది. దేర్ఫోర్ 2gg-2ff-c + c' కాబట్టి దెన్ వీ సే దట్ ది టూ సర్కిల్స్ ఇంటర్సెక్ట్ ఈచ్ అదర్ ఆర్థోగోనల్లీ అని చెప్పి చెప్పచ్చు. ఈ రకంగా చేయాలి. యాంగిల్ ఫైండ్ చేయమంటే ఈ రకంగా చేస్తాం, కాస్ తీటా ఇలా కూడా చేయొచ్చు, చేసి ఆ తీటా వాల్యూ అంటే 90 degrees అని చూపించవచ్చు, అంటే 0 రావాలి. కాస్ తీటా 0 అని వస్తే అప్పుడు తీటా 90 అని చెప్పచ్చు కదా, అలా కూడా చేయొచ్చు. టూ మెథడ్స్. నెక్స్ట్ షో దట్ ది యాంగిల్ బిట్వీన్ ది సర్కిల్స్ ఎక్స్ స్క్వేర్ ప్లస్ వై స్క్వేర్ ఈజ్ ఈక్వల్ టు ఏ స్క్వేర్
एक्स स्क्वायर प्लस वाई स्क्वायर इज इक्वल टू ए एक्स प्लस ए वाई इज फाइव थ्री फाइव बाई फोर. इप्पुडु फर्स्ट इक्वेशन एमो एक्स स्क्वायर प्लस वाई स्क्वायर माइनस ए स्क्वायर इज इक्वल टू जीरो. सेकंड इक्वेशन एमो एक्स स्क्वायर प्लस वाई स्क्वायर माइनस ए एक्स माइनस ए वाई इज इक्वल टू जीरो. ఇప్పుడు ఫస్ట్ ఈక్వేషన్ని జనరల్ ఈక్వేషన్ ఆఫ్ ద సర్కిల్ దాంతో కంపేర్ చేస్తా, చేసి జీఎఫ్ సి వన్ ఆర్ వన్ ఫైండ్ చేస్తాను. అలాగే సేమ్ ఇందకలు వాటిలో తర్వాత సెకండ్ ఈక్వేషన్ని ఎక్స్ స్క్వేర్ ప్లస్ వై స్క్వేర్ ప్లస్ టూ జీ డాష్ ఎక్స్ ప్లస్ టూ ఎఫ్ డాష్ వై ప్లస్ సి డాష్ ఈజ్ ఈక్వల్ జీరో కంపేర్ చేసి జీ డాష్ ఎఫ్ డాష్ సి డాష్ ఫైండ్ చేస్తా, ఆర్ టూ ఫైండ్ చేస్తా, సి టూ ఫైండ్ చేస్తా. వేరే ఫైండ్ చేసాక ఇప్పుడు డి, ఎందుకంటే యాంగిల్ త్రీ ఫైవ్ బై ఫోర్ అని చెప్పి చూపించమంటాం. సో కాబట్టి డి ఈజ్ ఈక్వల్ టు సి వన్ సి టూ, టూ సెంటీస్ మధ్య డిస్టెన్స్ ఫైండ్ చేస్తాం. ఫైండ్ చేస్తే ఈ రకంగా వచ్చింది ఏ బై రూట్ తీటా యాంగిల్ అనుకున్నాం, రెండు సర్కిల్స్కి మధ్యలో యాంగిల్ తీటా అనుకున్నాం. తీటా అనుకుంటే కాస్ తీటా ఫార్ములా తెలుసు కదా, డి స్క్వేర్ మైనస్ ఆర్ వన్ స్క్వేర్ మైనస్ ఆర్ టూ స్క్వేర్ బై టూ ఆర్ వన్ ఆర్ టూ. ఇందులో బెస్ అన్ని వాల్యూస్ కూడా మన దగ్గర ఉన్నాయి కదా, అవి అవన్నీ కూడా సబ్స్టిట్యూట్ చేస్తాం. సబ్స్టిట్యూట్ చేస్తే మనకి ఈ రకంగా వస్తుంది. ఈ రకంగా చేస్తాం మైనస్ ఏ స్క్వేర్ బై రూట్ టూ ఏ స్క్వేర్, ఏ స్క్వేర్ ఏ స్క్వేర్ క్యాన్సిల్ అయిపోయి మైనస్ వన్ బై రూట్ టూ వస్తుంది. సో కాబట్టి తీటా త్రీ ఫైవ్ బై ఫోర్ అని చెప్పచ్చు. సో ఈ రకంగా చేయాలి. నెక్స్ట్ వీడియో థ్యాంక్ యూ.